విపరీతమైనటువంటి కార్బన్ అయితే ఇంజిన్ లో డిపాజిట్ అవ్వదు. విపరీత ఇంజిన్ ఫ్లష్ షోటర్, ఆయిల్ సర్క్యూట్ ఫ్లష్ అండ్ ఇది పురుగుల మందు వాసన అయితే వేస్తుందండి. మీ కార్బన్ అయితే పట్టి ఉండాలి. అది పూర్తిగా రిమూవ్ అయిపోయిందంటే కింద ఉండే ఇంజిన్ ఆయిల్ అనేది ఈజీగా పైకి కొట్టేసి బండి బోర్కొచ్చే ప్రమాదం అయితే ఉంటుంది. ఇది అయితే చూడండి ఏ విధంగా బయటకు వస్తున్నాయో. కింద అది మ్యాగ్నెటిక్ డ్రైన్ బోల్ట్ అనమాట, దానికైతే అతుక్కొని ఉండిపోతాయి. చూసారు కదా ఏ విధంగా. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు నీలార్ట్స్ ఆటోమొబైల్. ఈ రోజు అయితే మనం చాలా ఇంపార్టెంట్ విషయంతో మాట్లాడదాం. అదేంటంటే ఇది ఇంజిన్ ఫ్లష్ షోటర్ అని చెప్పేసి ఉంది కదా, లిక్విమోల్ ఇది. సో దీన్ని యూజ్ చేయడం వల్ల వచ్చేటటువంటి ఉపయోగాలు ఏంటి, అసలు ఇంజిన్ ఫ్లష్ అనేది మనం చెయ్యొచ్చా చేయకూడదా, ఇంజిన్ ఫ్లష్ అనేది దీంతోనే చెయ్యాలా ఇంకా దేంతో చేయొచ్చు అనేటటువంటి విశేషాలన్నీ కూడా ఈ వీడియోలో డీటెయిల్ గా మాట్లాడేద్దాం. వీడియోని అయితే చివరి వరకు చూడండి. వీడియోకి ఇప్పుడు ఒక లైక్ చేయండి గైస్. ఫ్రెండ్స్ ఇదిగోండి, ఈ పల్సర్ అయితే 30,000 కిలోమీటర్లు తిరిగిందనమాట. పల్సర్ 125 ఇది. దీనికైతే ఫ్లష్ చేస్తున్నాము. యాక్చువల్గా 30,000 కిలోమీటర్లు తిరిగినటువంటి బండికి స్లడ్జ్ అయితే ఎక్కువగా పేరుకుపోదు, విపరీతమైనటువంటి కార్బన్ కూడా పేరుకుపోదు. అందులోనూ బ్రదర్ అయితే మంచిగా మెయింటైన్ చేస్తాడు కాబట్టి విపరీతమైనటువంటి కార్బన్ అయితే ఇంజిన్ లో డిపాజిట్ అవ్వదు. విపరీతమైనటువంటి కార్బన్ ఏ బండికి అయితే ఇంజిన్ లో డిపాజిట్ అవుతుందో ఆ బండికే ఫ్లషింగ్ అవసరము. ఇంతకీ ఇంజిన్ ఫ్లషింగ్ అంటే చెప్పలేదు కదా, ఇంజిన్ లోపల వేరే ఎడిటివ్ ఏదైనా సరే యాడ్ చేసి ఎక్స్ట్రాగా పేరుకుపోయినటువంటి కార్బన్ బయటికి తీసేటటువంటి ప్రక్రియనే ఫ్లషింగ్ అని చెప్పేసి అంటారు. ఈ ఫ్లషింగ్ అనేది చెయ్యాలా వద్దంటే మీకు ఒక విషయం అయితే చెప్తాను. దానికంటే ముందు ఫ్లషింగ్ కోసం యూజ్ చేస్తున్నటువంటి మెటీరియల్ అయితే చెప్తాను. ఫ్రెండ్స్ ఇదిగోండి, నేను వాడుతున్నది లిక్విమోల్ మోటార్ బైక్ ఇంజిన్ ఫ్లష్ షోటర్, ఆయిల్ సర్క్యూట్ ఫ్లష్ అండ్ క్లీన్ అని చెప్పేసి అయితే రాస్తుంది. ఇదైతే 80 ml బాటిల్, ఆయిల్ ఎడిటివ్ ఫర్ 4 స్ట్రోక్ మోటార్ బైక్స్ అని చెప్పేసి అయితే రాస్తుంది అనమాట. 4 స్ట్రోక్ వెహికల్ కి అయితే దీన్ని యూజ్ చేయాలి. ఇదైతే మేడ్ ఇన్ జర్మనీ ప్రోడక్ట్ అండి. యాక్చువల్గా ఇంజిన్ ఫ్లషింగ్ అనేది ఇంజిన్ ఆయిల్ చేంజ్ చేసేప్పుడు అయితే చెయ్యాలి. కాకపోతే ఇక్కడ నేను రెయిన్ బోల్ట్తో ఎందుకు పనిచేస్తున్నాను అనేసి అంటే, బ్రదరు ఇంజిన్ ఆయిల్ చేంజ్ చేసి జస్ట్ 100 కిలోమీటర్లు అయితే తిరిగారనమాట. DTSI ఆయిల్ 480 రూపీస్ పెట్టి అయితే కొనడం జరిగింది. అందుకని అది వేస్ట్ చేయకుండా దాన్ని తీసేసి నా దగ్గర ఉన్నటువంటి ఆ తక్కువ రేట్ ఆయిల్ ఏదైతే ఉంటుందో దాన్ని యూజ్ చేసి నేను ఫ్లష్ అయితే చేస్తాను. తర్వాత బ్రదర్ వేసినటువంటి ఆ DTSI ఇంజిన్ ఆయిల్ ఏదైతే ఉందో దాంతో టాప్అప్ చేసేస్తాను. పల్సర్ 125లో డ్రైన్ బోల్ట్ ఓపెన్ చేయాలంటే ఇదిగోండి 14 స్పానర్ అయితే ఉండాలి. రింగ్ అయితే అక్కడ పట్టదు. ఆ డ్రైన్ బోల్ట్ని అయితే ఓపెన్ చేశాను. ఓపెన్ చేసిన తర్వాత మెల్లగా అయితే విప్పుతున్నాను. కాస్త వేడిగా ఉంది అందుకని చెప్పేసి స్లోగా విప్పుతున్నాను. విప్పేసిన తర్వాత ఆయిల్ అయితే డబ్బాలోనికి పట్టేస్తాను. అసలు వేరే మెటీరియల్ యూజ్ చేసి ఇంజిన్ ఫ్లష్ చేయొచ్చా అనేసి అంటే కొన్ని సందర్భాల్లో చేయొచ్చు, కొన్ని సందర్భాల్లో చేయకూడదు. ఎవరైతే టైం టు టైం ఇంజిన్ ఆయిల్ చేంజ్ చేస్తారో వారికైతే ఫ్లషింగ్ అవసరం పెద్దగా పడదండి. ఎవరైతే ఇంజిన్ ఆయిల్ టైం టు టైం చేంజ్ చేయరో వాళ్ళకైతే ఫ్లషింగ్ అవసరం ఉంటుంది. ఎందుకు అవసరం ఉంటుందో చెప్తాను. అసలు ఈ ఫ్లషింగ్ అనేది ఎందుకు చేయాలంటే ఇంజిన్ లోపల పేరుకుపోయినటువంటి విపరీతమైనటువంటి కార్బన్ని రిమూవ్ చేయడానికైతే మనం ఈ ఫ్లషింగ్ అయితే చేయాలి. ఈ కార్బన్ ఎక్కడి నుంచి వస్తుంది అనేసి అంటే మన ఇంజిన్ ఆయిల్కి ఒక బేస్ మెటీరియల్ అయితే ఉంటుంది. ఆ బేస్ మెటీరియల్కి ఎడిటివ్స్ అయితే కలపబడి ఉంటాయి. ఆ ఎడిటివ్స్ దేనికోసం కలపబడి ఉంటాయంటే ఇంజిన్ లూప్ చేసేటటువంటి లూబ్రికెంట్స్, ఇంజిన్ లోపల కార్బన్ని క్లీన్ చేసేటటువంటి డిటర్జెంట్స్ ఆ ఇంజిన్ ఆయిల్తో అయితే బేస్ మెటీరియల్తో కలిపి ఉంటాయి అన్నమాట. అదే మనం వాడుతున్నటువంటి ఇంజిన్ ఆయిల్. సో ఈ లూబ్రికెంట్స్ డిటర్జెంట్స్కి ఒక 2000-2500 కిలోమీటర్లు టైం ఫ్రేమ్ అయితే ఉంటుంది. ఈ 2000-2500 కిలోమీటర్లు మనం వాడేసిన తర్వాత ఈ లూబ్రికెంట్స్ డిటర్జెంట్స్ పోయి ఓన్లీ బేస్ మెటీరియల్ ఇంజిన్ లోపల అయితే సర్క్యులేట్ అవుతూ ఉంటుంది. సో బేస్ మెటీరియల్లో ఉండే ఇంజిన్ ఆయిల్ అంటే హైడ్రోకార్బన్ కదా, ఆ కార్బన్ మెల్లమెల్లగా ఇంజిన్ లోపల ఉండే పార్ట్లకు పట్టేసుకోవడం వలన విపరీతమైనటువంటి స్లడ్జ్ అయితే ఏర్పడుతుందండి. కాబట్టి టైం టు టైం ఇంజిన్ ఆయిల్ ఎవరైతే చేంజ్ చేయరో వారికి ఇటువంటి ఫ్లషింగ్స్ అయితే అవసరం అవుతాయి. సో ఫ్లషింగ్ చేసే కంటే ముందు మీకు విషయం చెప్తాను. లోపల పార్ట్లు అనేవి వీర్ అండ్ టీర్ జరిగిపోయి ఆల్రెడీ అరిగిపోయి ఉంటాయి అన్నమాట. ఇంజిన్ ఆయిల్ నేను టైం టు టైం చేంజ్ చేయను, ఎప్పుడైనా సరే ఒకసారి ఫ్లష్ అయితే చేసేస్తాను, సరిపోద్ది కదా, బ్యాలెన్స్ అయిపోద్ది కదా అని చెప్పేసి అని మనం లైట్ తీసుకోవడానికి లేదు. సో ఎప్పుడైతే లూబ్రికేషన్ స్థాయి ఉండదో, క్లీనింగ్ స్థాయి పోయింది కాబట్టి మీకు స్లడ్జ్ ఏర్పడుతుంది, లూబ్రికేషన్ స్థాయి ఉండదు, లోపల ఉండే మెటల్ బేరింగ్స్కి లూబ్రికేషన్ ప్రాపర్గా లేకపోతే ఇనప రెజిన్ అనేది ఏర్పడుతుంది. ఆ మెటల్ పార్టికులర్స్ ఏం జరుగుతాయంటే పిస్టన్ పై భాగంలోనికి కొట్టేస్తాయి అనమాట. ఆ గోడల ద్వారా గోడలు కూడా గీతలు అయిపోతాయి, బోర్ బ్లాక్స్. కాబట్టి బండి బోర్కి వచ్చేస్తుందండి. అదే ఇంజిన్ ఆయిల్ టైం టు టైం చేంజ్ చేసేవారు ముచ్చట అయితే చెప్తాను. ఇంజిన్ ఆయిల్ టైం టు టైం చేంజ్ చేయడం వల్ల ఏమవుద్దంటే ఈ హైడ్రోకార్బన్ బేస్ మెటీరియల్ ఏదైతే ఉందో దాంట్లో లోపల కార్బన్ని బయటికి రాకుండా ఆల్రెడీ పనిచేస్తున్నటువంటి లూబ్రికెంట్స్ డిటర్జెంట్స్ ఈ బేస్ ఆయిల్తో పాటు ఇంజిన్ మొత్తం ప్రయాణించి ఎక్కడ కూడా కార్బన్ డిపాజిట్ అవ్వకుండా క్లీనర్స్ క్లీన్ చేస్తాయి, లూబ్రికెంట్స్ లూబ్రికేట్ చేస్తాయి అన్నమాట.
కాబట్టి ఎవరైతే టైం టు టైం ఇంజిన్ ఆయిల్ చేంజ్ చేస్తారో వారి బండి వేగంగా బోర్కు వచ్చినట్టుగా అయితే నేను చూడలేదు. ఎప్పుడైతే బేస్ మెటీరియల్ మాత్రమే ఇంజిన్ మొత్తం తిరిగేస్తుందో విపరీతమైనటువంటి వేడికి అది చిక్కబడిపోతుంది. ఆ మడ్డిలాగా తయారైనటువంటి ఆయిల్ క్లచ్ ని ప్రాపర్ గా లూబ్రికేట్ చేయక ఓవర్ హీట్ అయిపోయి క్లచ్ ప్లేట్లు కూడా కాలిపోతాయండి. ఓకే గైస్, ఇంజిన్ ఆయిల్ అయితే డ్రైన్ చేసాం కదా, ఇప్పుడు టాప్అప్ చేసుకుందామండి. నా దగ్గర ఉన్న ఆయిల్ ఇంజిన్ ఆయిల్ టాప్అప్ చేసి క్యాప్ అయితే ఓపెన్ చేసుకున్నాను. దాంట్లో లోపలైతే నా దగ్గర ఉండేటటువంటి ఆ మామూలు ఇంజిన్ ఆయిల్ ఏదైతే ఉంటుందో అప్పట్లో నేను కొన్నది ఆ ఇంజిన్ ఆయిల్ అయితే ఒక 30 లీటర్ అయితే వేస్తున్నానండి. వేసిన తర్వాత ఈ షోటర్ 80 ml కదా, ఈ 80 ml అయితే వేస్తున్నాను. దానికంటే ముందు మనం చేయాల్సిన పని ఒకటి ఉంది. ఆ ఇంజిన్ ఆయిల్ వేసిన తర్వాత ఇంజిన్ అయితే కాస్త వేడెక్కించాలి. అంటే ఇంజిన్ ఆయిల్ అయితే కాస్త వేడెక్కించి కింద సంపుకు వచ్చి సెటిల్ అయిన తర్వాత మనం ఈ షోటర్ అయితే వేయాల్సి ఉంటుంది. 2 నిమిషాలు బండి అయితే స్టార్ట్ చేసి ఉంచితే జస్ట్ 2 minutes చాలు. 2 minutes బండి స్టార్ట్ చేసి ఉంచితే మొత్తం అంతా కూడా ఇంజిన్ ఆయిల్ మొత్తం సర్క్యులేట్ అయ్యి కిందకు వచ్చి అయితే చేరుతుంది. ఇంజిన్ ఆయిల్ కాస్త వేడెక్కాలి. వేడెక్కిన తర్వాత ఈ లిక్విడ్ అయితే వేయాలి దీంట్లో. ఇదిగోండి, దీన్ని ఓపెన్ చేయడం చాలా సింపుల్ అండి. ఇటువైపు మనం తిప్పేటప్పుడు ఆగుతుంది కదా, ఎక్కడైతే ఆగుతుందో అక్కడ మనం ప్రెస్ చేసి తిప్పితే ఈ కింద నీకు ఎడ్జిలు ఉన్నాయి కదా, ఈ ఎడ్జిల నుంచి అయితే రిమూవ్ అవుతుంది అనమాట. సీల్ అయితే ఉంటుంది, అది తీసేస్తాం. తీసేసిన తర్వాత దీన్ని అయితే ఇది పురుగుల మందు వాసన అయితే వేస్తుందండి. మేము ఈ లిక్విమోలి షోటర్ బదులు డీజిల్ కానీ కిరోసిన్ కానీ పెట్రోల్ కానీ యూజ్ చేయవచ్చా అనేసి అంటే పెట్రోల్ అయితే యూజ్ చేయకండి. డీజిల్ కానీ లేదంటే టార్పిన్ కానీ టర్పెంటైల్ కానీ కిరోసిన్ కానీ యూజ్ చేయండి. అయితే జర్మన్ కంపెనీ అయినటువంటి బ్రాండెడ్ లిక్విమోలి షోటర్ అనేది కాస్త ఎఫిషియెంట్గా పనిచేస్తుంది. అండ్ ఫ్లషింగ్ కోసం పదే మెటీరియల్స్ అయితే యూజ్ చేయకూడదు. ఎందుకంటే పిస్టన్ కింద భాగంలో కాస్త కార్బన్ అయితే పట్టి ఉండాలి. అది పూర్తిగా రిమూవ్ అయిపోయిందంటే కింద ఉండే ఇంజిన్ ఆయిల్ అనేది ఈజీగా పైకి కొట్టేసి బండి బోర్కొచ్చే ప్రమాదం అయితే ఉంటుంది. ఇది గైస్ ఇంజిన్ ఆయిల్ అలాగే లిక్విమోలి షోటర్ అయితే వేసాను. మీరైతే పాత ఇంజిన్ ఆయిల్లోనే వేసి వచ్చి షోటర్, నేనైతే కొత్త ఇంజిన్ ఆయిల్లో వేసాను. ఇప్పుడు చేయాల్సినటువంటి అసలు పని ఏంటంటే క్యాప్ పెట్టేసి కరెక్ట్ 15 నిమిషాలు అయితే ఇంజిన్ ఐడ్లింగ్ లో ఆన్ చేసి వదిలేయండి. ఇప్పుడైతే బండి స్టార్ట్ చేసేద్దాం. అగైన్ థ్రాటిల్ ఇవ్వాల్సిన పని అయితే లేదు, మనకి ఐడ్లింగ్ లో వదిలేస్తే సరిపోద్ది. ఫ్రెండ్స్, ఇప్పుడైతే మనం దీన్ని ఇంజిన్ ఆయిల్లో వేసాం కదా, వేసిన తర్వాత ఆ ఇంజిన్ ఆయిల్ డ్రైన్ చేసేస్తాం కదా. కొత్త ఇంజిన్ ఆయిల్ వేసాను నేను, డ్రైన్ చేసేస్తున్నాను. డ్రైన్ చేసి మళ్ళీ అది వాడకూడదు అనమాట. సో మొత్తం కార్బన్ అంతా కూడా కిందకు వచ్చి అయితే మనకు బయటకి అయితే రిలీజ్ అయిపోద్ది. కాబట్టి దాన్ని అయితే యూజ్ చేయకూడదు. మనమైతే మళ్ళీ ఫ్రెష్ ఇంజిన్ ఆయిల్ దీంట్లో వేసుకోవాలి. ఇంకోసారి ఫ్లష్ చేయాలంటే ఇటువంటి డబ్బా అయితే కొనుక్కొని ఫ్లష్ చేయాలి. మ్యాటర్ ఏంటంటే ఇది ఒక 40,000 50,000 తిరిగినటువంటి బండికి అయితే యూజ్ చేయండి. మరి 10,000 5,000 తిరిగినటువంటి బండికి కార్బన్ డిపాజిట్స్ అయితే మొత్తం అయిపోద్ది ఇంజిన్ మొత్తం. కాబట్టి ఇటువంటిది అవసరం లేదు. ఒక 40,000 50,000 దాటి తిరిగినటువంటి బండికి అయితే దీన్ని యూజ్ చేయొచ్చు. ఈ బండి అయితే ఇప్పుడు ప్రెసెంట్ 30,000 అయితే తిరిగింది, అయినా కూడా మనం అయితే యూజ్ చేస్తున్నాము. అంటే మీకు జస్ట్ డెమో చెప్పడానికి అయితే 30,000 తిరిగిన యూజ్ చేస్తున్నాం. కార్బన్ ఏ విధంగా బయటకు వస్తుందని కూడా నేను మీకైతే చూపిస్తాను. 10 minutes అయితే కంప్లీట్ అయింది. సో ఇంజిన్ అయితే ఆఫ్ చేస్తాను. ఇప్పుడు ఒక 5 నిమిషాలు కూల్ అయిన తర్వాత డ్రైన్ బోల్ట్ అయితే ఓపెన్ చేస్తే ఈ ఫ్లష్ అయినటువంటి ఆయిల్ అంతా కూడా బయటకు అయితే వచ్చేస్తుంది అనమాట. అప్పుడు చూద్దాం కార్బన్ పార్టికల్స్ అనేవి ఏ విధంగా బయటకు రిలీజ్ అయ్యాయి అనేది. కొత్త ఆయిలే కదా మనం వేసాం, అది ఏ విధంగా బయటకు వచ్చింది అనేది చూద్దాం. ఈ షూటర్ అనేది ఏ విధంగా పనిచేసింది అనేది కూడా అప్పుడు మీకు నీట్గా అర్థమైపోద్ది. సో ఇప్పుడైతే ఒక 5 నిమిషాలు ఆగిన తర్వాత డ్రైన్ బోల్ట్ అయితే ఓపెన్ చేసేద్దాం. ఇదిగోండి గైస్, కాస్త కూల్ అయిన తర్వాత డ్రైన్ బోల్ట్ అయితే ఓపెన్ చేస్తున్నానండి. ఆయిల్ మొత్తం కూడా బయటకి అయితే తీస్తాం. సో ఇది కాస్త వేడిగానే ఉంది, చల్లారిన తర్వాత అయితే చూపిస్తాను. దీంట్లో అంటే ఇది కొత్త ఆయిల్ కాబట్టి దీంట్లో మీకు స్లడ్జ్ అనేది అంత బాగా కనిపించట్లేదు, బాగానే ఉంది ఆయిల్. గైస్, ఇంజిన్ లోపల వీరెంటీర్ జరగడం వల్ల చిన్న మెటల్ పార్టికల్స్ అయితే చూడండి ఏ విధంగా బయటకు వస్తున్నాయో. కింద అది మ్యాగ్నెటిక్ డ్రైన్ బోల్ట్ అనమాట, దానికైతే అతుక్కొని ఉండిపోతాయి. సో ఈ విధంగా మనం ఫ్లష్ అయితే చేసాం. కార్బన్ అయితే చాలా వరకు దీని ద్వారా అయితే బయటకు వచ్చింది. ఓకేనా. సో మళ్ళీ ఒక 40-50 వేల కిలోమీటర్లు తిరిగిన తర్వాత అయితే ఈ విధంగా ఫ్లష్ అయితే చేసుకోవచ్చు. ఈసారి ఈ బండికి డీజిల్తో అయితే ఫ్లష్ చేద్దాం. గైస్ చూడండి, సో ఫ్లష్ అనేది యూజ్ చేయడం వలన ఏంటి బెనిఫిట్ అనేది, ఇందు లోపల ఇవన్నీ మెటల్ అండ్ కార్బన్ పార్టికల్స్ అనమాట. అది ఓకే, చూసారు కదా ఏ విధంగా మెటల్ టు మెటల్ కాంటాక్ట్ అవ్వడం వల్ల ఇంజిన్ లోపల రెజిన్
అంటే ఇంక ఇతను ఇంజిన్ ఆయిల్ టైం టు టైం చేంజ్ చేస్తున్నాడు కాబట్టి ఈ విధంగా వచ్చింది, లేదంటే ఇంకా ఎక్కువ శాతంలో అయితే వచ్చేస్తుంది. కాబట్టి దయచేసి టైం టు టైం ఇంజిన్ ఆయిల్ అయితే చేంజ్ చేయడానికి ట్రై చేయండి గైస్. ఇప్పుడైతే బజాజ్ DTSI ఆయిల్ ఏదైతే బ్రదర్ 100 కిలోమీటర్ల ముందు అయితే మార్చారో దాన్ని ఇందాక తీసాం కదా, ఇప్పుడు మళ్ళీ ఇంజిన్లో అయితే టాప్అప్ చేసేస్తున్నానండి. మీకు మళ్ళీ చెప్తున్నాను, డీజిల్ కానీ కిరోసిన్ కానీ టిన్నర్ కానీ ఇటువంటి షోల్డర్ కానీ యూజ్ చేసి మాత్రం ఫ్లష్ చేయండి. పెట్రోల్ అయితే యూజ్ చేసి ఫ్లష్ చేయకండి, లోపల అదైతే ఎవాపరేట్ అయిపోద్ది అనమాట. లిక్విడ్ కన్సిస్టెన్సీ ఎక్కువ ఉంది అనుకుంటారు మీరు, ఆ వేడికి పెట్రోల్ వేగంగా ఎవాపరేట్ అయిపోవడం వలన లోపల ఏ ఆయిల్ ఉండదు, ఇంజిన్ లోపల ఈ వేరియంట్ ఎయిర్ అనేది ఇంకెక్కువ అయిపోద్ది. తర్వాత ప్రతి 10,000కి 20,000కి 30,000కి ఇటువంటి ఫ్లషింగ్ అయితే చేసేయకండి. పిస్టన్ కింద భాగంలో ఉన్నటువంటి ఆ కార్బన్ ఏదైతే ఉందో అది రిమూవ్ అయిపోయిందంటే బండి బోర్కొచ్చేటటువంటి ప్రమాదం అయితే ఉంటుంది. అండ్ ఇంకోటి, ఇంజిన్ ఆయిల్ ఫిల్టర్స్ అనేవి 160-200 cc బండ్లు అయితే ప్రతి ఇంజిన్ ఆయిల్ చేంజింగ్ లో కూడా ఫిల్టర్ మార్చేయండి. అదే ఇంటర్నల్ ఇచ్చినటువంటి ఇంజిన్ ఆయిల్ ఫిల్టర్స్ ఏవైతే ఉంటాయో తక్కువ సీసీ వెహికల్స్ లో అదైతే ఒక 20,000 కిలోమీటర్లకి అయినా సరే ఒకసారి మార్చండి. అర్థమైంది కదండి. ఇంజిన్ లోపల లూబ్రికేషన్ అలాగే క్లీనింగ్ జరిగేటటువంటి ప్రాసెస్ అనేది జాప్యం జరిగినప్పుడు ఏర్పడిన స్లడ్జ్ని బయటికి రిమూవ్ చేయడానికి ఇటువంటి షోల్డర్ యూజ్ చేస్తే ఇది ఎక్కడెక్కడ లూబ్రికేషన్ జరుగుతుందో అక్కడికి వెళ్ళి ఆ కార్బన్ ని రిమూవ్ చేసుకొని మరలా కిందకు వచ్చి సెటిల్ అవుతుంది. దాన్ని అంతటిని మనం బయటికి తీసి జల్లేస్తున్నాం అంతే. అదే ఇంజిన్ ఆయిల్ టైం టు టైం చేంజ్ చేసాం అనేసి అంటే దాంట్లోపలే క్లీనర్స్ అయితే ఉంటాయి కాబట్టి ఇటువంటి షోల్డర్స్ యూజ్ చేయాల్సినటువంటి అవసరం పెద్దగా పడదండి. ఓకే గైస్, లిక్విమోల్కి సంబంధించి ఇంజిన్ ఫ్లష్ షోల్డర్కి సంబంధించినటువంటి కంప్లీట్ డీటెయిల్స్ అయితే చూశారు కదా. దీన్ని ఏ విధంగా యూజ్ చేయాలి, దీనివల్ల ఉపయోగాలు ఏంటి, ఇదంతా కూడా. సో మనం ఇంజిన్ ఫ్లష్ అనేది ఇంకా దేనితో చేసుకోవచ్చు అనేది కూడా వీడియోలో డీటెయిల్గా అయితే చూసారనే అనుకుంటున్నాను. సో ఇంజిన్ ఫ్లష్ అనేది మనం చెయ్యాలా చేయకూడదని మీకు క్లారిటీ అయితే వచ్చిందని అనుకుంటున్నాను. సో ఈ వీడియో మీకు నచ్చిందంటే లైక్ చేసి మీ ఫ్రెండ్స్తో షేర్ చేయండి. నీలో ఆర్ట్స్ ఆటోమొబైల్ యూట్యూబ్ ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. మీరు ఒకవేళ ఇటువంటిది కొనుక్కోవాలంటే డిస్క్రిప్షన్లో అమెజాన్ లింక్ ఇస్తాను, అక్కడికి వెళ్ళి అయితే మీరు సెర్చ్ చేయొచ్చు. థ్యాంక్ యూ.